안녕하십니까. CNB 8시 뉴스 앵커 영환홍입니다. 첫 소식 전해드립니다. 충남고의 커피차와 밥차가 난입한 사건인데요. 최근 충남고등학교는 대전예술영당을 불법 점거하여 합창대를 성공 내에 마치면서 대전에서 가장 핫한 학교로 떠오르고 있습니다. 자, 현장에 나와 있는 먹이자 연결하겠습니다. 먹이자. 네, 먹이는 기자, 먹이자. 젊음과 폐기로 최선을 다하는 먹은영 기자입니다. 앵커님, 네, 식사는 잡섰어? 네, 잘 먹고 있고요. 끝나고 같이 잡수면 될 것 같죠? 네, 먹이자 지금 충남고등학교에 밥차와 커피차가 난입했다고 하는데요. 자세한 상황 전해주시죠. 네, 제 뒤로 지금 밥차와 커피차가 보일 겁니다. 여기 밥차, 뒤가 커피차인데요. 현장은 마치 뜨거워서 사람과 전쟁을 지금 연상케 하는데, 앵커님, 사람과 전쟁을 아십니까? 먹이자 지금 전쟁과 산업처럼 지금 뉴스에서 무슨 말을 한 겁니까? 그럼 이 사건에 대해서 지금 충남고 이미종 교장선생님 입장을 한번 들어보겠습니다. 교장선생님. 잠시만요. 비키세요. 교장선생님 들어오시겠습니다. 교장선생님, 의견 정리됐습니다. 말씀하시죠. 안녕하십니까. 충남고 교장입니다. 제가 부임한 후에 저는 제 리더십을 발휘해서 남교사 휴게실, 그리고 선생님들이 가장 스트레스를 많이 받으셨던 주차장을 운동장까지 확대해서 이러한 정말 교직원들의 행복한 학교를 만들기 위해서 정말 노력하고 있습니다. 이 밥차도 그러한 선거를 하십니까? 선거는 나중에 나갈 수도 있겠지만 일단 이런 밥차 그리고 주차장을 지하화하고 이 낡은 학교 건물을 리모델링 싹 해서 내년에 꼭 바꾸도록 하겠습니다. 교장선생님 다음 일정이 있습니다. 바빠서 이만하겠습니다. 네. 다음은 지금 교장 선생님 사기 사건에 이어서 교무부장님의 식사 인터뷰를 하도록 하겠습니다. 교무부장님, 스테이크의 역사에 대해서 한번 설명해 주시겠어요? 아이고, 그런 거 몰라요. 예, 잘 모르는 것 같아서 다른 질문을 하겠습니다. 충남고에 온 지 벌써 4년이 다 돼가는데 혹시 지금 심정에 대해서 한번 얘기해 보시겠어요? 아유, 정말 기쁘고 감개무량합니다. 이 밥차 아까 올 때부터 설치될 때부터 계속 지켜봤는데 이 선생님들이 받아가는 표정들이 너무 다 좋아요. 신기해하는 것 같습니다. 요런 거 아마 대전 시내에 처음으로 이 밥차가 온 것 같아요. 그래서 너무 좋고 그동안 이 충남고가 노잼 학교라는 그런 불명예가 있었는데 정말 이게 이로 인해서 이 동문회에 요약 부탁드립니다. 동문회 하여튼 감사드리고 동문회 덕분에 오늘 이 밥차 커피차가 와가지고 꿀잼 학교 노잼 네, 여기까지만 하겠습니다. 꿀잼 학교까지 하고요. 교부장님 인터뷰 감사하고요. 충남고 사랑에 빠져있는 교무부장이었고요. 다음은 스테이크를 먹고 있는 앵커를 불러보도록 하겠습니다. 영상론 앵커님. 네, 먹이자 무슨 일이죠? 지금 방송국에 있어야 할 분이 지금 뭐 하시는 겁니까? 기자가 내가 앵커인데 지금 뭐라고? 아니 지금 밥 먹어야 되는데 자 스테이크를 먹고 있는데 맛이 어떤가요? 네, 좀 장난스럽게 하지만 지금 스테이크 정말 맛있었고요. 스테이크는 역시 한우가 제격인 것 같습니다. 역시 신토불이 우리 한우 최고이고요. 역시 한우 하면은 이중섭의 한우가 유명하죠. 우리 먹이자는 이중섭의 한우 잘 알고 있나요? 이중섭의 소 아닌가요? 이중섭의 한우를 모른단 말입니까? 미치신 거 아니에요? 앵커님 대학 나왔나요? 대학 나왔는데. 저는 고졸이에요. 열심히 공부하시고요. 자 여기까지만 하겠습니다. 네, 지금 현장에 나와 있는 먹이자입니다. 여기 정말 맛있게 드시고 있는 한 분이 포착되었습니다. 선생님. 예, 안녕하세요. 잠시만요. 제 찍는 거예요? 잠시만요. 네. 지금 충남고의 매력이 무엇이라고 생각하는지 아시나요? 우리 학생들 정말 순수하고 열정적이라 자기 꿈을 위해서 열심히 하는 진짜 훌륭한 친구들이고요. 우리 교직원들도 그런 친구들을 위해서 진짜 헌신적으로 하는 훌륭한 아주 멋있는 맛을 갖고 있는 선생님들도 많다는 이야기죠. 한마디로 말씀드리면 찐집이다 라고 소고기 이야기하셨습니다. 맛있나요? 자, 먹이자 지금 시간이 없어요. 충남고도 맛있습니다. 소고기 맛있나요? 맛있습니다. 아주 맛있습니다. 충남고도 맛있나요? 아주 맛있습니다. 먹이자 시간 없어요. 충남고까지 식사하시는 자 지금까지 잘 먹을게요. 강 부식이었고요. 자 여기까지만 하겠습니다.
자, 먹이자. 지금 밥차뿐만 아니라 커피차도 왔다고 하는데 커피차는 취재 안 할 겁니까? 네, 먹이자입니다. 말씀드리는 순간 뒤에서 장관이 펼쳐집니다. 국방부 장관 그리고 교육부 장관이 나와서 지금 자, 먹이자 헛소리하지 말고요. 네, 미녀 둘이 커피차 앞에서 커피를 마시고 있는데 마치 커피 광고를 촬영하고 있는 것 같네요. 가까이 가서 현장 인터뷰를 하겠습니다. 혹시 충남고 학생 선생님이신가요? 아니요, 저는 충남고등학교에 밥차와 커피차가 왔다는 얘기를 듣고 옆 학교에서 담을 넘어온 교사입니다. 혹시 지금 촬영하시는 건가요? 이거 나가면 저 큰일 나요! 허허허, 괜찮습니다. 먹고 가시고요. 충남고는 아주 관대하죠. 자, 선생님. 왜요? 지금 당황하신 것 같은데 커피차를 처음 보신 것 같은데 지금 심정이 어떠신가요? 사실 여기 제가 저 카메라 보시고요. 바리스타 자격증이 있는데 이런 커피 맛은 정말 처음이에요. 마치 태평양 한가운데 한 달간 표류하다가 처음 맛본 지중해 맛이랄까? 처음 맛보는 커피 맛이에요. 자, 먹이자. 감사합니다. 지금 정말 질걸 캐스팅도 무슨 아니고. 말인지는 모르겠지만 맛있다고 하는 것 같습니다. 네, 앵커님. 자, 먹이자 지금 길거리 캐스팅도 아니고 지금 뭐 하는 겁니까, 먹이자? 네, 죄송합니다. 제가 지금 너무 미녀 두 분을 봐가지고 정신을 못 차렸습니다. 자, 여기까지가 충남고에서 먹이자였습니다. 먹이자가 힘들어 보이네요. 이번 사태에 대해서 정리해 보겠습니다. 이번 사건을 통해 충남고는 명실상부한 명문고이며 이는 과거가 아닌 현재 진행형이 드러났습니다. 앞으로도 학생과 교사가 하나 되고 선배와 후배가 하나 되어 대전의 새로운 역사를 만드는 명문고가 되기를 진심으로 바라겠습니다. 지금까지 CNB 방송 앵커 영산홍이었습니다. 충남고 사랑입니다. 충남고등학교 2학년 부장님이 그렇게 갑질에 대가시라면서요? 아유, 학년 기획을 얼마나 못 살게 구는지 말도 못해요. 불쌍해 죽겠어. 옆 학교까지 소문이 났어요. 대단하죠. 기획 선생님이 착해서 그렇지 정말. 빨리 신고하세요. 저기 우리 부장님 계시는데 갑시다. 충남고등학교 2학년 부장님이 그렇게 갑질에 대가시라면서요? 소문 났어요? 네. 빨리 소문이 나는구나. 재미 하나도 없을 것 같은데. 부장님은 다야? 이따 말이지. 말을 만들어서 하라. 갑질 장난 아니야 우리 학년 부장. 엄청나. 컷. 우리 상황 부장님도 하나 출연해야지. 다시 할게요.